너를 좋아하는 마음은 오로지 나의 것이요 나의 그리움은 나 혼자만의 것으로도 차고 넘친다. 나는 이제 너 없이도 너를 좋아할 수 있다. 그러면서도 끝까지 남겨두는 말은 사랑한다. 너를 사랑한다. 입속에 남아서 그 말 꽃이 되고 향기가 되고 노래가 되기를 바란다. 못난 인형, 못나서 오히려 귀엽구나. 작은 눈 찌푸러진 얼굴. 애에게 금방이라도 울음보 터뜨릴 것 같네. 그래도 사랑한다, 얘야. 너를 사랑한다. 다시 한 번만 사랑하고
Thank you.
그렇다 해도 정말 마음속에서는 너도 모르게 꽃이 지고 있겠지. 새하얀 목련꽃 흐득흐득 울음 삼키듯 땅바닥으로 떨어져 내려앉겠지. 그리움 가지 말라는데 가고 싶은 길이 있다. 만나지 말자면서 만나고 싶은 사람이 있다. 하지 말라면 더욱 해보고 싶은 일이 있다. 그것이 인생이고 그리움. 바로 너다. 내가 사랑하는 계절, 내가 제일로 좋아하는 달은 11월이다. 더 여유있게 잡는다면 11월에서 12월 중순까지다. 낙엽, 저 홀몸으로 서 있는 나무, 나무들이 깨근 발로 딛고 선 등성이, 그 등성이에 햇빛 비쳐 드러난 황토 흙의 알몸을 좋아하는 것이다. 황토 흙 속에는 시제 지내러 갔다가 막걸리 두어 잔에 취해 콧노래 함께 돌아오는 아버지의 비틀거름이 들어있다. 어린 형제들이랑 돌담보 등에 기대어 서서 아버지가 가져오는 봉송 꾸러미를 기다리던 해저물역 한대의 굴푸만 시간들이 숨쉬고 있다. 아니다. 황토 흙 속에는 끼니 대신으로 어머니가 무쇠 솥에 찌른 고구마의 구수한 냄새 아스물에 아지랑이가 스며있다. 내가 제일로 좋아하는 계절은 낙엽저 나무 윗동까지 드러나 보이는 늦가을부터 초겨울까지다. 그 솔직함과 청결함과 겸허를 못 견디게 사랑하는 것이다. 자세히 보고
죽는 것이다. 길거리나 사람들 사이에 버려진 제 빛나는 마음의 보석.